नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तु ते तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृन्द हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण దైవాసుర స్వభావములు అని ఈ అధ్యాయానికి పేరు. అంటే దైవగుణాలు దానవ గుణాలు రెండు కూడా, అసురీ స్వభావము దేవగుణాలు ఈ రెండు ఇందులో చూస్తాం. సో అభయం సత్వ సంశుద్ధిర్జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధస్త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మాధవం తీరచాపలం తేజ క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీ అభిజాతస్య భారత. శ్రీ భగవాన్ వాచతో ప్రారంభమైంది. మొట్టమొదటగా భగవంతుడు పలుకుతున్నాడు ఏమని? భయరాహిత్యము, స్వీయ స్థితి పవిత్రీకరణ. భయరాహిత్యం అంటే అభయము. అభయం అంటే ఏమిటి? భయం లేకుండా ఇష్టం వచ్చినట్లు ఏది పడితే చేసేటటువంటి అభయతత్వం కాదు. అభయం అంటే ఇక్కడ భగవంతుడి మీద కంప్లీట్ విశ్వాసం ఉన్నప్పుడు ఏది జరిగినా భగవంతుడు ప్రసాదమే అనే మెంటాలిటీ ఉన్నప్పుడు ఆ అభయం అనేది వస్తుంది. సో ఆ రకమైనటువంటి మీనింగ్ అక్కడ అభయానికి మనం అన్వయించుకోవాలి. స్వీయ స్థితి పవిత్రీకరణం అంటే మన యొక్క స్వభావాన్ని పవిత్రం చేసుకోవటం, ఆధ్యాత్మిక జ్ఞానంని ఆర్జించాలనుకోవటం, సంపాదించుకోవటం, దానగుణము, ఆత్మనిగ్రహం. ఇక్కడ ఆత్మనిగ్రహం అంటే ఏమిటి? ఆత్మ ఎప్పుడు నిగ్రహంగానే ఉంటుంది. మన సెల్ఫ్ కంట్రోల్ ఉండటం అంటే మనస్సుని, ఇంద్రియాలను కంట్రోల్, సెన్సెస్ని, మైండ్ని కంట్రోల్ చేసుకోగలగటం. యజ్ఞాచరణం అంటే యజ్ఞం చేయటం అంటే యజ్ఞం ముందు అగ్ని ముందు కూర్చుని సమిధులు వేసి చేసే యజ్ఞమే కాదు. అలాంటిది చాలా కొద్దిమంది చేస్తారు ఈ రోజుల్లో. సో యజ్ఞాచరణానికి డీపర్ మీనింగ్ ఏం చెప్పుకున్నాము? ఏ పనైనా భగవంతుడికి అర్పించి ఎలాంటి ఫలితం వచ్చినా భగవత్ ప్రసాదం అని స్వీకరించే స్థితితో పని చేయటము. భగవంతుడి కోసం చేస్తున్నాను, ఇది నా డ్యూటీ అనుకుంటూ పని చేయగలగటం, అటువంటి యజ్ఞాచరణ. వేదాధ్యయనం, వేదాలను అధ్యయనం చేయటం, నేర్చుకోవటం. తపస్సు అంటే కళ్ళు మూసుకుని ముక్కు మూసుకుని అరణ్యంలోకి వెళ్ళి చేసే తపస్సే కాదు. ఆ తపస్సు శారీరక బిహేవియరు, మెంటల్ బిహేవియరు ఎలా కరెక్ట్గా ఉండాలో అలా కరెక్ట్గా ఉన్నప్పుడు దానిని కూడా శారీరక తపస్సు, మానసిక తపస్సు అంటారు. అవేమిటో డీటెయిల్డ్గా నెక్స్ట్ చాప్టర్లో చూస్తాం, 17th చాప్టర్లో. తపస్సు, సో ఆ తపస్సు సరళత్వము, అహింస, సత్యసంధత, క్రోధరాహిత్యం, క్రోధం లేకుండా ఉండటం, త్యాగము, శాంతి, ఇతరుల దోషాలను ఎన్నుకుండుట అంటే ఇతరుల్లో ఉన్న తప్పులు మనం ఎంతసేపు ఇతరుల తప్పులు చూడకుండా మనలో ఏదన్నా ఉంటే కరెక్ట్ చేసుకోవటానికి ప్రయత్నించమన్నట్లుగా ఇతరులలో దోషాలు ఎంచకుండా ఉండటం. అన్ని జీవుల ఎడల దయ. సో మనుష్యులందరి పట్లే కాకుండా అన్ని జీవరాశుల మీద కరుణతో ఉండటం. లోభరాహిత్యం అంటే ఇక్కడ లోభం అంటే దురాశ అని చెప్పుకోవచ్చు. టూ మెనీ కోరికలు లేకుండా సంతృప్తికరంగా ఉండగలగటం అని అక్కడ అర్థం. మృదుత్వము, తర్వాత సిగ్గు అంటే ఇక్కడ తప్పు చేయటానికి సంకోచము అని అర్థం. దృఢ నిశ్చయం దేనికి? ఈ మార్గంలో ఉండటానికి అవసరమైన శ్రద్ధను మనం తెచ్చుకోవటానికి దృఢ నిశ్చయంతో ఉండాలి. తేజము అంటే తేజము అంటే ఆ ప్రకాశవంత తత్వం అన్నమాట. ప్రకాశత్వం ఉండాలి అంటే ఆ చీర్ఫుల్నెస్ అనేది ఉండాలి. క్షమ
అంటే అందరినీ మనం అందరి పట్ల కరుణతో క్షమాహృదయం కలిగి ఉండాలి. ధైర్యం కూడా ఎప్పుడు వస్తుంది? ఏ పనైనా చేసేయొచ్చు అనే ధైర్యం కాదు. ఇక్కడ ధైర్యం అంటే అర్థం ఏమిటి అంటే, మనం భగవంతుడి మీద పూర్తి విశ్వాసం ఉన్నప్పుడు ఏది జరిగినా ఆయన ప్రసాదమే అనే మెంటాలిటీతో ఉన్నప్పుడు మనకు ఆ ధైర్యం అనేది వస్తుంది. అటువంటి ధైర్యము. శుచిత్వం అంటే శుభ్రత, శారీరక శుభ్రత ఎలాగూ ఉండాలి, స్నానం చేయాలి. రోజు ఎలా అయితే స్నానం చేస్తామో, శుభ్రంగా ఉంటామో, మనస్సును కూడా చెడు ఆలోచనలు లేకుండా మానసిక శుచిత్వం కూడా ఉండాలి. చిత్తశుద్ధి ఉండాలి. అసూయారాహిత్యం అంటే జలసి అనేది లేకుండా ఉండాలి. గౌరవ వాంఛ లేకుండాట, అందరూ నన్నే గౌరవించాలి అనేది ఒకలాంటి మన అహంకారానికి ఫుడ్ లాంటిది. అలాంటి ఆలోచనలు మనం ఎంటర్టైన్ చేస్తే మనకు అహంకారం పెరగటానికి అవకాశం ఉంటుంది. కాబట్టి ఆ గౌరవ వాంఛ, అందరూ మనల్ని పొగుడుతున్నారా లేదా, మన గురించి ఏం చెప్పుకుంటున్నారు, గొప్పగా చెప్పుకుంటున్నారా లేదా, ఇలాంటి ఆలోచనలు లేకుండా ఉండగలగటం, గౌరవ వాంఛను వదులుకోవటం, ఇవన్నీ కూడా దైవీ స్వభావాలు, దివ్య గుణాలు అని చెప్తున్నారు. సో ఇంకొకసారి చదువుతారు. భయరాహిత్యము మన స్థితిని, మనల్ని మనం పవిత్రంగా చేసుకోగలగటం, ఆధ్యాత్మిక జ్ఞానాన్ని ఆర్జించగలగటం, దానగుణము, ఆత్మనిగ్రహము, యజ్ఞాచరణము అంటే పనులన్నీ కృష్ణార్పణం అనుకుంటూ మన బాధ్యతగా చేసి ప్రతిఫల ఆసక్తిని వదులుకోవటం, ఆధ్యాత్మిక జ్ఞానాన్ని ఆర్జించటం, వేదాధ్యయనం, వేదాలు చదవటం, తపస్సు, సరళత్వము, అహింస, సత్యసంధత, క్రోధరాహిత్యం, క్రోధం లేకుండా ఉండటం, త్యాగము, శాంతి, ఇతరుల దోషాలను ఎన్నకుండా ఉండటం, ఇతరుల్లో తప్పులు వెతకకుండా ఉండటం, అన్ని జీవరాశుల పట్ల దయ, దురాశ లేకుండా ఉండటం, మృదుత్వం, మరి చెడు చేయటానికి సంకోచం, దృఢ నిశ్చయం, తేజము, క్షమ, ధైర్యం, శుచిత్వం అంటే మానసిక శుచిత్వం కూడా, అసూయ లేకుండా ఉండటం, గౌరవ వాంఛ లేకుండా ఉండటం, ఇవన్నీ కూడా దివ్య గుణాలు, దైవీ స్వభావం కలిగిన దివ్యులలో ఇవి ఉంటాయి అని చెప్తున్నారు. సో ఇక్కడ ఎవరైనా ఇది చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. ఎవరైనా ఈ భాష్యం కొంత చదువుదాము, అది చదవాలనుకున్న వాళ్ళు ఎవరైనా ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేయండి. ఓకే, సో ఎవరు ఇక్కడ హ్యాండ్ రైజ్ చేసిన వాళ్ళు ఎవరు కనిపించట్లేదు. ఓకే, బాలాజీ ప్రభుజీ మీరేమన్నా చదువుతారా? హరే కృష్ణ, అన్మ్యూట్ చేసుకోవచ్చు మీరు చదవాలనుకుంటే. కృష్ణకుమారి మాతాజీ హరే కృష్ణ. సౌజన్య మాతాజీ హరే కృష్ణ, మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ఇక్కడి నుంచి చదవండి. దైవీ గుణములతో జన్మించిన వాణిని సూచించు. దైవీ గుణములతో జన్మించిన వారిని సూచించు అభిజాతస్య అను పదము మిక్కిలి ప్రధానమైనది. దివ్య వాతావరణమును సంతానమును పొందుట నడి కార్యము గర్భధాన సంస్కారమని వేదములందు తెలియబడుచున్నది. తల్లిదండ్రులు తమకు దివ్య గుణములు కలిగిన సంతానము కావాలనని కోరినచో మానవ సాంఘిక జీవనమునకై ఉపదేశింపబడిన 10 నియమములను తప్పక పాటింపవలెను. సత్సంతానార్థము కొరకే అయిన కామము శ్రీకృష్ణునికి ప్రాతినిధ్యముగా
ప్రాతినిధ్యము వహించునని ఇంతకు పూర్వమే భగవద్గీత యందు అధ్యయనము అధ్యయనము చేసి ఉన్నాము. అధ్యయనం చేసి ఉన్నాము అంటే నేర్చుకున్నాము అని. అధ్యయనం అంటే నేర్చుకోవటం. అనగా భక్తి భావన కలిగిన సంతానమును పొందు ప్రయోజనమును మైదునము నింద్యము కాదు. కనుక కృష్ణ భక్తి భావన ఎందుండెడి భక్తుల సునక మార్జముల వల్లే పిల్లలను కనుక జన్మ పిదప భక్తి చేపట్టు సంతానమును కనవలెను. కృష్ణ భక్తి రసభావనలో నిమగ్నులైన తల్లిదండ్రులు జన్మించు సంతానం యొక్క అదృష్టమిదియే. సంగమును 4 వర్ణములు 4 ఆశ్రమములుగా. హరే కృష్ణమ్మ ఇక్కడ ఒక్కసారి స్టాప్ చేద్దాము. సో ఇక్కడ ఏం చెప్తున్నారంటే అభిజాతస్య అనే పదం చాలా ముఖ్యమైనది. ఈ శ్లోకంలో ఒక చోట మనం అభిజాతస్య అని చూసాము. అదేంటి అంటే ఈ సంతానం దివ్య వాతావరణంలో సంతానం పొందటం కూడా సంస్కారం అని వేదాలు చెప్తున్నాయని చెప్తున్నారు. అంటే తల్లిదండ్రులు దివ్య గుణాలు కలిగిన సంతానం కావాలని కోరుకున్నట్లయితే ఈ ఒక 10 నియమాలు పాటించాలి. మానవ సాంఘిక జీవితంలో మనకు ఒక 10 ప్రిన్సిపల్స్ చెప్పారు. ఆ 10 ప్రిన్సిపల్స్ కూడా ఈ తల్లిదండ్రులు పాటించాలి. అప్పుడు ఈ దివ్య గుణాలు ఉన్న సంతానం కలిగే అవకాశం ఉంది అంటున్నారు. సో సత్సంతానం కోసమైనా అలా తల్లిదండ్రులు ప్రయత్నించటం కూడా ప్రయత్నించినప్పుడు భగవంతుడు కూడా ప్రాతినిధ్యం వహిస్తారు అని ఇంతకుముందు కూడా మనం భగవద్గీతలో కొన్ని శ్లోకాల్లో చూసి ఉన్నాం. కాబట్టి భక్తి భావన కలిగిన సంతానాన్ని పొందే ప్రయోజనంలో అక్కడ కోరిక అనేది ఉండదు అని చెప్తున్నారు. కృష్ణ భక్తి భావనలో ఉండే భక్తులు మామూలు జంతువులలాగా కాకుండా ఆ భక్తి భావంతో సంతానాన్ని పొందుతారు. కాబట్టి వాళ్ళ యొక్క అదృష్టం ఏమిటి అంటే వాళ్ళ సంతానానికి కూడా ఆ భక్తి భావం అనేది వస్తుంది అని చెప్తున్నారు. సో సంఘంలో అది అక్కడ ముఖ్యమైనటువంటి పాయింట్. నెక్స్ట్ సో ఇక్కడ ఇంకొకటి వర్ణాశ్రమ ధర్మంలో మనం 4 వర్ణాలు చూసాము. ఏది మరి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అని. ఈ వర్ణాశ్రమ వ్యవస్థ సన్యాసాశ్రమంలో ఉన్న వాళ్ళు సన్యాసులని అన్ని వర్ణాలకు ఆశ్రమాలకు అధిపతి లేకపోతే వాళ్ళని గురువుగా పరిగణిస్తారు అని చెప్తున్నారు. ఈ 4 వర్ణాల్లో బ్రాహ్మణుడు మిగిలిన క్షత్రియ, వైశ్య, శూద్రులకు గురువుగా పరిగణింపబడినప్పటికీ కూడా వర్ణాశ్రమ వ్యవస్థలో అత్యున్నతుడైన సన్యాసి బ్రాహ్మణులకు కూడా గురువుగా ఉండగలడు. సో వేరే ఈ శూద్రుడైనా సరే నిజమైన సన్యాసి అయితే అతను బ్రాహ్మణుడికి కూడా గురువుగా ఉండవచ్చు. అలాంటి సన్యాసికి భయం అనేది ఉండదు. అది ప్రథమ యోగ్యత, ఎలిజిబిలిటీ, ప్రైమరీ ఎలిజిబిలిటీ అన్నమాట, భయం లేకుండా ఉండటం. సో ఎందుకంటే అన్నీ మనం వదిలిపెట్టగలిగినప్పుడు అటాచ్మెంట్స్ ఆ స్థితిలోకి వెళ్ళొచ్చు. కాబట్టి ఎటువంటి సహాయం లేకుండా, సలహా కలదనడి హామీ లేకుండా ఒంటరిగా ఉండవలసి వచ్చుటే అందులకు కారణము. అతడు కేవలం అంటే వాళ్ళకి ఏ సహాయం అక్కర్లేదు, ఏ సహాయం కూడా అవసరం లేదు, ఒంటరిగా ఉండగలరు. కాబట్టి వాళ్ళకి భగవంతుడి మీద భారం వేసి వాళ్ళకి భయం లేకుండా ఉండటం అనే కారణం అందుకే అని చెప్తున్నారు. భగవంతుడి కరుణ మీదనే వాళ్ళు ఆధారపడి ఉంటారు అని కూడా ఇక్కడ చెప్తున్నారు. బంధాలన్నీ తెంచుకున్నట్లయితే తనని కాపాడేవారు ఎవరు అని తలుచుకునేవాళ్ళు అని భయపడేవాళ్ళు సన్యాసాన్ని స్వీకరింపరాదు అని చెప్తున్నారు. భగవంతుడు పరమాత్మ రూపంలో మనలోనే నిలిచి ఉన్నాడు. సమస్తం ఆయన చూస్తున్నారు. చేయగోరు సమస్తమును అతడికి తెలిసే ఉంటుంది అని ప్రతి ఒక్కళ్ళం కూడా తెలుసుకోవాలి. కనుక తనకు శరణు పొందిన వాడినే శ్రీకృష్ణ పరమాత్ముడు తప్పకుండా రక్షిస్తాడనే విశ్వాసాన్ని ప్రతి ఒక్కరూ పొందవలెను అని చెప్తున్నారు. కాబట్టి నేను ఎప్పుడు ఒంటరి వాడిని కాదు,
కీకారణ్యంలో నేను నివసించిన భగవంతుడు నాతో ఉండి నాకు సమస్త రక్షణ చేస్తాడు అని ఎవరైతే మనం అలా తలపోసినట్లయితే ఆ నమ్మకమే మనకు అభయము అని అనబడును. సో భయం లేకుండా ఉండటం అంటే భయం లేకుండా ఏ పని పడితే ఆ పని చేయడం అని కాదు, ఈ నమ్మకాన్నే అభయం అని అంటారు అని చెప్పి ఇక్కడ చక్కగా మనకు ఎక్స్ప్లెనేషన్ ఇచ్చారు అభయం అన్న పదానికి. అలాంటి భయం లేని మనస్థితి సన్యాసాశ్రమంలో ఉన్న వాళ్ళకి మాత్రం తప్పనిసరిగా అవసరము. ఎందుకంటే వాళ్ళు అన్నీ వదిలిపెట్టినప్పుడు అన్నీ వదిలినా భగవంతుడున్నాడు నాకు తోడు నన్ను చూసుకోవటానికి అన్న నమ్మకంతో వాళ్లకు ఆ భయం లేనితనం అనేది ఉంటుంది, అభయం అనేది ఉంటుంది అని చెప్తున్నారు. ఆ తర్వాత సన్యాసి అనేవాడు తన అస్తిత్వాన్ని పవిత్రం అనర్చుకోవాలి. అంటే సన్యాసాశ్రమంలో పాటింపవలసిన విధి నియమాలు ఎన్నో ఉన్నాయి. అందులో ముఖ్యమైనది ఏంటి? స్త్రీ సంగరాహిత్యం. కాబట్టి సన్యాసి అయిన వాడు స్త్రీతో ఎలాంటి సన్నిహిత సంబంధం పెట్టుకోకూడదు, ఏకాంతంలో స్త్రీతో సంభాషించకూడదు. ఈ విషయంలో చైతన్య మహాప్రభువు ఆదర్శనీయమైన సన్యాసి అని చెప్తున్నారు. ఆయన పూరి జగన్నాథంలో ఉన్నప్పుడు వందనాలు అర్పించటకై అంటే ఆయనకు నమస్కారాలు అర్పించుకోవటానికి చాలామంది భక్తులైనటువంటి స్త్రీలు ఉండేవారు, కానీ ఆయన ఎదుటకు వచ్చేవారు కాదట, దూరం నుంచి ఆయనకు నమస్కరించి వెళ్ళిపోయేవారని చెప్తున్నారు. ఇది స్త్రీల మీద ద్వేషభావంతో కాదు ఆయనకు, ఎందుకంటే సన్యాసి అయిన వాడు స్త్రీతో సన్నిహిత సంబంధం కలిగి ఉండకూడదు అనే నియమాన్ని పాటించడానికి ఆయన ఆ విధంగా చేశారు అని చెప్తున్నారు. అలాగే మానవుడు వర్ణాశ్రమ ధర్మాలను తప్పనిసరిగా పాటించి పవిత్రం అవ్వాలి అని చెప్తున్నారు. కాబట్టి స్త్రీతో సన్నిహిత సంబంధము, ఇంద్రియ భోగంకై ధనాన్ని కూడబెట్టుకోవటం, ఇలాంటివన్నీ సన్యాసికి నిషేధింపబడినటువంటి విషయాలు. సో పైన చెప్పినట్లు శ్రీ చైతన్య మహాప్రభువు ఆదర్శనీయమైన సన్యాసి. సో స్త్రీల ఎడ ఆయన చాలా ఖచ్చితంగా ప్రవర్తించినట్లు మనం ఆయన జీవితం ద్వారా తెలుసుకోవచ్చు అని చెప్తున్నారు. సో ఇలా ఉండటమే మరి జీవితాన్ని పవిత్రమనర్చుకొనుట, భౌతిక బంధాలని ముక్తిని వాంఛించి తన ఆధ్యాత్మిక జగత్తుకు ఉద్ధరించుకోనుగోరు సన్యాసికి లేదా మనిషికి కాంతా కనకములపై దృష్టి తగదు. సో స్త్రీ మీద కానీ డబ్బు మీద కానీ మోజు ఉన్నట్లయితే వాళ్ళు సన్యాసులుగా పరిగణించబడరు అని చెప్తున్నారు. ఇక నెక్స్ట్ది జ్ఞానయోగ వ్యవస్థితి అన్నారు. ఈ జ్ఞానయోగ వ్యవస్థితి అంటే ఆధ్యాత్మిక జ్ఞానాన్ని ఆర్జించటం. సో ఆధ్యాత్మిక పురోగతి అనేది నిజ జీవితంలో మరి చాలామంది మనం అసలు మర్చిపోతాం, ఆ విషయాన్ని గురించి కూడా ఆలోచించం. ఎందుకంటే ఈ జ్ఞానాన్ని పంచుకోవటం కోసమే సన్యాస జీవితం ఉద్దేశింపబడినది. వాస్తవానికి సన్యాసి అయిన వాడు జీవనానికై ఇంటింటా భిక్ష స్వీకరించాలి అని చెప్తున్నారు. దీని భావం అతని భిక్షగాడని కాదు, ఆధ్యాత్మిక స్థితిలో ఉన్న వాడికి కావలసిన లక్షణాల్లో నమ్రత ఒకటి. ఆ వినమ్రతతో సన్యాసి అయిన వాడు ప్రతి ఇంటికి ఈగో అనేది గివప్ చేస్తే ఆ పని చేయగలుగుతాం. ఒకరిని భిక్ష అడగాలి అంటే మరి ఎంత నమ్రత, ఎంత అహంకార రాహిత్యం ఉంటే చేయగలం ఆ పని. అందుకని ఆధ్యాత్మిక స్థితిలో ఉన్న వాళ్ళు భిక్ష అడగటం దేనికి అంటే వాళ్ళ యొక్క ఈగోని వాళ్ళు చంపుకోవటం, అహంకారాన్ని చంపుకోవటానికి వాళ్ళు అలా భిక్షను స్వీకరించుతూ భిక్ష నెపమున గృహస్థులను కలిసి వాడిలో కృష్ణ భక్తి భావాన్ని జాగృతం చేయటమే వాళ్ళ ఉద్దేశం, కానీ భిక్ష స్వీకరించటానికి కాదు. ఇది సన్యాసి యొక్క ధర్మము. వాళ్ళు భిక్షాటనకు వెళ్ళేది వాళ్ళ భిక్ష కోసం కాదు, వాళ్ళు అహంకారం లేని వాళ్ళు కాబట్టి వాళ్ళ వినమ్రతను సూచిస్తోంది అది. ఆ తర్వాత అందరిలోనూ కూడా ఆ కృష్ణ భక్తి భావనను రేకెత్తించటం వాళ్ళ యొక్క ధర్మం కాబట్టి సన్యాసిగా వాళ్ళు అందుకని భిక్షాటనకు వెళ్తారు అని చెప్తున్నారు. కాబట్టి ఈ సన్యాసి అయిన వాడు నిజంగా ఆధ్యాత్మిక పురోగతి కనుక పురోగతి సాధించాలి అనుకున్నట్లయితే గురువాజ్ఞను తీసుకుని భగవంతుణ్ణి యుక్తియుక్తంగా సర్వులకు అర్థమయ్యేటట్లు ప్రచారం చేయవలెను. సో సన్యాసి యొక్క బాధ్యత ఏమిటంటే భగవంతుడి లీలలను మహిమలను అందరికీ ప్రచారం చేయటం. అయితే ఆ ప్రచారం చేయటం కూడా ఎలా? గురువాజ్ఞ ప్రకారం ఒక గురువు గారి దగ్గర సరి అయినటువంటి బోధన తీసుకుని ఆ సందేశాన్ని తద్వారా భగవంతుడి యొక్క తత్వాన్ని అందరికీ ప్రచారం చేయటం సన్యాసి యొక్క నిజమైన ఆధ్యాత్మిక పురోగతి. అప్పుడు కానీ అతనికి లభించదు అని చెప్తున్నారు. అలా ఆధ్యాత్మిక పురోగతిని పొందనిచో సన్యాసం స్వీకరింపరాదు. సో ముందుగా ఆధ్యాత్మిక పురోగతి ఈ విధంగా పొందిన వాళ్లే సన్యాసాన్ని స్వీకరించాలి అని అంటున్నారు.
ఒకవేళ తగినంత జ్ఞానం లేకుండానే సన్యాసాన్ని కనుక స్వీకరించినట్లయితే కనీసం జ్ఞాన సముపార్జనకై గురువు నుంచి శ్రవణం అన్న చేయాలి, వినాలి. ఏమిటి ఈ సన్యాస మార్గం ఏమిటి అన్నది గురువు నుంచన్నా శ్రవణం చేయాలని చెప్తున్నారు. కాబట్టి సన్యాసి అయిన వాడు నిర్భయత్వంలోనూ సత్వ సంశుద్ధిలోనూ జ్ఞానయోగంలోనూ కూడా స్థితుడై ఉండాలి అని ఇక్కడ వివరిస్తున్నారు. ఆ తర్వాత ఇక దానము అనేది గృహస్థులకు ఉద్దేశింపబడినటువంటి విషయం. నెక్స్ట్ ఈ దైవీ గుణాల్లో దానం అనేది మెన్షన్ చేశారు. నెక్స్ట్ ఈ దానం అనేది ముఖ్యంగా గృహస్థులకు ఉద్దేశింపబడినది. వీళ్ళు ఎలా దానం చేయాలంటే న్యాయబద్ధమైన మార్గాల ద్వారా ముందు డబ్బు ఆర్జించాలి. అన్యాయ మార్గాల్లో ఆర్జించిన డబ్బు దేనికి ఉపయోగపడదని చెప్తున్నారు. సో న్యాయ మార్గంతో డబ్బు సంపాదించి దానిలో 50% కృష్ణ భక్తికి ప్రపంచమంతటా ప్రచారం చేయటానికి వినియోగించవలెను అని అంటున్నారు. అనగా అర్థం ఏమిటంటే గృహస్థులు ఇలాంటి కార్యాల్లో నిమగ్నమైన సంస్థలకు మనం దానం ఇవ్వచ్చు. అంటే భగవంతుడి పేరు మీద చేసే ఏ పనులకైనా మనకు వచ్చిన సంపాదనలో ఒక 50% దానం ఇవ్వచ్చు. సరి అయిన వాడికే దానం ఇవ్వాలి, అపాత్ర దానం చేయకూడదు అని చెప్తున్నారు. సో గీతలో కూడా దానం అనేది సాత్విక దానం, రాజసిక దానం, తామసిక దానం అని 3 రకాలుగా మనం చూస్తాం, నెక్స్ట్ చాప్టర్లో చూస్తాం. కాబట్టి సాత్విక దానమే శాస్త్రాల్లో ఉపదేశింపబడినది, అంతేకాని రాజసిక తామసిక దానాలు చేయవద్దు అని చెప్తున్నారు. ఇకపోతే ఆత్మనిగ్రహం, దమం అంటే ఆత్మనిగ్రహం, శమ దమ అంటే సెల్ఫ్ కంట్రోల్ అన్నమాట. సో అంటే సెన్సెస్ కంట్రోల్ చేయటం, ఇది కూడా గృహస్థులకి నిర్ణయించబడినది. సన్యాసులకు ఎలాగూ అది ఉంటుంది అని పైన చెప్పుకున్నాం. సో గృహస్థులు ఇప్పుడు భార్యతో కూడా వాళ్ళు అంటే ఈ ఐహిక ప్రపంచపు ఇంద్రియ సుఖాల కోసం ఉండకూడదు, సంతానం కోసం ఉండాలి అన్నట్లుగా చెప్తున్నారు ఇక్కడ. ఈ విషయంలో గృహస్థులకు చాలా నియమాలు ఉన్నాయట. ఈ ఆత్మనిగ్రహం విషయంలో సంతానం కోరనిచో గృహస్థుడు మామూలు ఆ జీవితాన్ని, గృహస్థ జీవితాన్ని వదిలిపెట్టాలి. సంతానం కోసం మాత్రమే గృహస్థ జీవితాన్ని గడపాలి అని చెప్తున్నారు. కానీ మరి ఈ రోజుల్లో అలాంటివి మనం పెద్దగా అలాంటి నియమాలు పాటించడం చాలామందికి అది కష్టమైపోతుందని చూస్తున్నాము. ఇది కానీ ఆ రకంగా ఉండటం సంతానం కోసం కాకుండా కేవలం ఈ ఇంద్రియ సుఖం కోసం ఉండటం దాన ప్రవృత్తే కానీ అది దివ్య లక్షణం కాదు అని చెప్తున్నారు. కాబట్టి గృహస్థుడైన వాడు ఆధ్యాత్మిక పురోగతిని సాధింపదలచినచో ఈ రకమైన జీవితాన్ని అదుపు చేయాలి అని చెప్తున్నారు. భగవంతుణ్ణి సేవించే ప్రయోజనార్థం కానిచ్చే సంతానాన్ని కూడా అతడు పొందరాదు అని అంటున్నారన్నమాట. సో భగవంతుని సేవించే సంతానం అయితే ఎంతమందిన్నా మనకు సంతానం కలగవచ్చు. కానీ అలాంటి సామర్థ్యం లేనప్పుడు ఇంద్రియ తృప్తి కోసం అతను అందులో నిమగ్నుడు కారాదు అని చెప్తున్నారు. అదొక స్ట్రిక్ట్ నియమం చెప్తున్నారు గృహస్థులకు. యజ్ఞాచరణ గృహస్థులచే నిర్వహింపదగిన ఇంకొక అంశం. యజ్ఞాచరణ కూడా మన గృహస్థులకి. యజ్ఞము మరి అధిక ధనం అవసరం అవటం అందుకు కారణం. కాబట్టి బ్రహ్మచర్యం, వానప్రస్థం, సన్యాసులు వీళ్ళంతా కూడా అంత ధనం ఉండదు కాబట్టి వాళ్ళ దగ్గర, గృహస్థులు ఒక్కరి దగ్గరే అది వాళ్ళకే సాధ్యపడుతుంది. కాబట్టి గృహస్థులే యజ్ఞాచరణ చేయగలరు అని చెప్తున్నారు. ఇకపోతే స్వాధ్యాయము అంటే బ్రహ్మచర్యాశ్రమంకు ఉద్దేశించబడింది. బ్రహ్మచర్యం వాళ్ళు స్వాధ్యాయం అంటే బ్రహ్మచారులు స్త్రీలతో ఎలాంటి సంబంధం కలిగి ఉండకూడదు, బ్రహ్మచర్యాన్ని విధిగా పాటించాలి, ఆధ్యాత్మిక జ్ఞాన సముపార్జన చేయాలి, మనస్సును వేదాధ్యయనంలో నెలకొల్పాలి. ఇదే స్వాధ్యాయం అంటే అని చెప్తున్నారు. తపస్సు అనేది ప్రత్యేకంగా వానప్రస్థం వాళ్ళకి ఉద్దేశించబడింది. వానప్రస్థం అంటే లాస్ట్ స్టేజ్ అంతే కదా. మరి బ్రహ్మచర్యము, గృహస్థు, ఆ తర్వాత వానప్రస్థము, తర్వాత సన్యాసం, నెక్స్ట్ గృహస్థు అన్నమాట ఈ వానప్రస్థ స్టేజ్. అప్పుడు మనిషి జీవితాంతం గృహస్థుగానే మనం ఉండకూడదు. కాబట్టి బ్రహ్మచర్యం, గృహస్థాశ్రమం, వానప్రస్థం, సన్యాసం అనే 4 ఉన్నాయి. ఆ 4 గృహస్థు తర్వాత వచ్చేది వానప్రస్థము. మనుషుడు 100 సంవత్సరాలు కనుక ఉన్నట్లయితే ఒక 25 సంవత్సరాలు బ్రహ్మచర్యం, 25 సంవత్సరాలు గృహస్థ జీవితం, ఇంకొక 25 సంవత్సరాలు వానప్రస్థం, లాస్ట్ 25 సంవత్సరాలు సన్యాసంలో గడపాలి అని చెప్తున్నారు. ఇది వేద నియమం
అని కూడా చెప్తున్నారు. కాబట్టి గృహస్థ జీవితం నుంచి విరమణను పొంది వానప్రస్థాన్ని ఎవరైతే స్వీకరిస్తున్నారో వాళ్ళు దేహము, మనస్సు, జిహ్వ అంటే నోటి రుచి అనమాట, దానికి వీటన్నిటికీ సంబంధించిన తపస్సు ఆచరించాలి. ఈ దేహ తపస్సు ఏమిటి, మానసిక తపస్సు ఏమిటి అన్నది నెక్స్ట్ చాప్టర్లో ఇంకా క్లియర్గా చూస్తాం. ఆర్జవం అంటే సరళత్వం అనేది బ్రాహ్మణ లక్షణం. కేవలం ఒకానొక ఆశ్రమం వారే కాకుండా బ్రహ్మచర్యులు కానీ, గృహస్థులు కానీ, వానప్రస్థులు కానీ, సన్యాసంలో ఉన్న వాళ్ళందరూ కూడా ఈ సరళత్వం అనేది ఆచరించాలి. అహింస అనేది జీవుడి యొక్క అభ్యుదయాన్ని పరచకుండా ఉండటము. కాబట్టి దేహాన్ని చంపిన ఆత్మ నశించదు కనుక జిహ్వ కోసం జంతువులను వధించుటలో ఎలాంటి దోషము లేదు అని ఎవ్వరూ అనుకోకుండా, దేహం పైన ఆత్మ ఎక్కడికి పోదంటున్నారుగా, కాబట్టి మనం జంతువుని చంపినా దాని ఆత్మను ఎలాగూ చంపలేము, కాబట్టి మా జంతువుని చంపొచ్చు అని అనుకోవటం కరెక్ట్ కాదు అని ఇక్కడ అంటున్నారు. సమృద్ధిగా ధాన్యము, పళ్ళు, పాలు ఇవన్నీ దొరుకుతున్నా మాంసభక్షణే ఈ రోజుల్లో అందరూ అలవాటు పడ్డారు అని చెప్తూ, వాస్తవానికి జంతువధ ఎంత మాత్రము అవసరము లేదు. ఇది అందరికీ కూడా విధింపబడినటువంటి నియమము. ఒకవేళ గత్యంతరం లేక జంతువుని చంపాల్సి వస్తే దానిని యజ్ఞంలో అర్పించాలి అని చెప్తున్నారు. ఏదేమైనా ఆధ్యాత్మిక అనుభవంలో పురోగతి నొందేవారు జంతువుల పట్ల ఎలాంటి హింస చేయరాదు అని చెప్తున్నారు. సో ఇది ఇలా తెలుపబడినటువంటి పరిణామాభ్యుదయం ఆటంకపరచకుండా ఉండటమే నిజమైన అహింస అని చెప్తారు. సో ఈ జంతువులు కూడా మన యొక్క ఈ ప్రాసెస్ ఉంది కదా, ఒక ఆత్మ ఒక దేహం నుంచి ఒక దేహంలోకి వెళ్ళటం, అవి ఆ సిద్ధాంతాన్ని అనుసరించి, ఆ ప్రిన్సిపల్ని అనుసరించి ఒక దేహం నుంచి ఒక దేహంలోకి వెళ్తూ ఉంటాయి. సో మానవ జన్మ పొందటానికి అవి కూడా ఈ ప్రోగ్రెసివ్ స్టేజ్లో అభ్యుదయ పథంలో సాగుతూ ఉంటాయి పాపం అవి కూడా. కానీ అవి చంపబడినప్పుడు వాటి యొక్క అభ్యుదయం ప్రోగ్రెస్ స్టాప్ అయిపోతుందంట, నిరోధింపబడతాయి. జీవుడు జంతుదేహంలో నిర్ణయింపబడినంత కాలం వసించకనే చంపబడినచో తిరిగి ఆ నిర్ణీత సమయంను పూర్తి చేయుటకు అదే జంతు జన్మను ప్రవేశింపవలసి వచ్చును. ఒకవేళ పాపం వాటికి ఒక 20 ఏళ్ళో 10 ఏళ్ళో ఆయుష్ ఉందనుకోండి జంతువుకి, మనం మధ్యలో ఎవరైనా దానిని చంపివేస్తే అది దాని యొక్క ఆయుష్ను పూర్తి చేయడానికి మళ్ళీ అదే జన్మ ఎత్తవలసి వస్తుంది. అది ఆయుష్ కంప్లీట్ చేసినట్లయితే నెక్స్ట్ జన్మ దానికి ఏదైతే కేటాయించారో అందులోకి వెళ్తుంది. కానీ మధ్యలో ఈ జన్మలో చనిపోయినట్లయితే మళ్ళీ తిరిగి అదే జన్మ మళ్ళీ అది పొందవలసి వస్తుంది అని చెప్తున్నారు. అటు పిమ్మటనే ఉన్నతమైన అది పూర్తి చేస్తేనే వేరొక దేహంలోకి, ఉన్నతమైన దేహంలోకి, మనుష్య దేహంలోకి వెళ్ళగలదు అని చెప్తున్నారు. కాబట్టి మనిషి తన జిహ్వను సంతృప్తి పరచుకోవటం కోసం వాటి అభ్యుదయానికి ఆటంకం కాకూడదు, అది అహింసే అవుతుంది అని చెప్తున్నారు. స్వలాభం కోసం ఎవరైనా సరే, ఇకపోతే నెక్స్ట్ది సత్యం. సత్యం అనే పదానికి అర్థం ఏమిటి అంటే, స్వలాభం కోసం ఎవరైనా సరే సత్యాన్ని వక్రింపచేయరాదు, అదే సత్యం అని చెప్తున్నారు. అంటే స్వలాభం కోసం మనం రూల్స్ని మార్చకూడదు అని చెప్తున్నారు. సో వేదవాంగ్మయంలో కొన్ని కఠిన విషయాలు ఉన్నప్పటికీ వాటి ప్రయోజనం ఆధ్యాత్మిక గురువు సహాయంతో మనం కనుక్కోవాలి. ఎందుకంటే మనకు అర్థం కాని విషయాలు కొన్ని ఉంటాయి, అంతే వాటిని మన ఇష్టం వచ్చినట్లుగా ఇంటర్ప్రిట్ చేసుకోకుండా మనం ఒక ఆధ్యాత్మిక గురువు సహాయంతో మనం ఆ విధానాన్ని తెలుసుకోవాలి. శృతి అంటే ప్రామాణికుల నుండి శ్రవణం చేయాలి అని అర్థం అన్నమాట, శృతి. సో ఇవన్నీ మళ్ళీ మనకు ఆ సద్గుణాలన్నీ ఇలా ఈ రకంగా వర్ణిస్తున్నారు. సో నెక్స్ట్ శ్లోక, దంభోదర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. ఇప్పటి వరకు దానవ లక్షణాలు చూసాం, ఇప్పుడు దేవ లక్షణాలు చూసాం, ఇప్పుడు దానవ లక్షణాలు చెప్తున్నారు, అసురీ గుణాలు. సో పార్థ దంభోదర్పోభిమానశ్చ అంటే గర్వము, పొగరు, దురహంకారము, క్రోధ పారుష్యమేవచ క్రోధము, పరుషత్వము అంటే కటుత్వం అన్నమాట, అజ్ఞానం చాభిజాతస్య అజ్ఞానము అనేటటువంటి ఈ లక్షణాలు పార్థ సంపదం ఆసురీం. అర్జున, ఇవి అసురీ సంపదలు
అని అంటున్నారు. గర్వము, పొగరు, దురహంకారం, కోపం, పరుషత్వం, అజ్ఞానం అనే లక్షణాలు అసురీ స్వభావం కలవారికి చెందినవి. దైవీ సంపద్విమోక్షాయ నిబంధాయాసురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. సో దైవీ గుణాలు మోక్షానికి అనుకూలమై ఉంటే అసురీ గుణాలు బంధకాలైపోతాయి, మనకి బంధకారకాలు అవుతున్నాయి. కాబట్టి పాండుపుత్ర, పాండవ, నువ్వు దైవీ గుణాలతో జన్మించున్నావు కాబట్టి నువ్వు శోకించవలసిన అవసరం, పడవలసిన అవసరం లేదు అని చెప్తున్నారు. సో దైవీ సంపద్ విమోక్షాయ నిబంధనాయ ఆసురీమత. సో దైవీ సంపదలు మోక్షాన్ని కలిగిస్తే అసురీ సంపదలు నిబంధనలు అంటే బంధకారకాలు అవుతాయి. మాశుచ సంపదం, నువ్వు శోకింపవద్దు, ఎందుకంటే దైవీం అభిజాతోసి, నీ దైవ గుణాలతో పుట్టావు కాబట్టి నువ్వేమీ కలవరపడక్కర్లేదు అని చెప్తున్నారు. ఎందుకంటే మరి అతనికి ఈ కరుణ ఇవన్నీ కూడా చూపిస్తున్నాడు కాబట్టి అర్జునుడికి ఆ దైవీ గుణాలు ఉన్నాయి. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. సో పృథక్ కుమార, ఈ లోకంలో దైవాసురులనే 2 రకాల జీవులు ఉన్నారు. అంటే దేవతలు, దానవులు, అంటే మంచివాళ్ళు, చెడ్డవాళ్ళు. దైవీ గుణాలు ఇంతకు ముందే నీకు వివరంగా చెప్పాను. ఇక అసురీ గుణాలు, అసురీ స్వభావం గల వారి గుణాలు చెప్తాను, ఆలకించు, విను అని అంటున్నారు. ప్రవృత్తిం చ నివృత్తిం చ జనానా విదురాసురా న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ప్రవృత్తిం చ నివృత్తిం చ అంటే చెయ్యదగినదేదో చెయ్యకూడనిదేదో వాళ్లకు తెలియదు. ఏది చెయ్యాలి ఏది చేయకూడదనే విచక్షణ లేదన్నమాట వాళ్లకు. సో అలా ఉంటారు వీళ్ళు, ఈ అసురీ స్వభావం ఉన్నవాళ్ళు అని చెప్తున్నారు. వాళ్లకు ఇంకా శుచిత్వం, నశౌచం నాపి చాచారు. నశౌచం అంటే శుచిత్వం లేదు, శౌచం అంటే శుచిత్వం లేదు, శుభ్రత లేదు, ఎక్కడ బయటే కాదు, మానసిక శుభ్రత లేదు. నాపి చాచారు, ఆచారం అనేది లేదు, అంటే వేద నిర్దేశంగా పనులు చేయటం లేదు, వాళ్ళు ఇష్టం వచ్చినట్లు చేస్తారు. నసత్యం, వాళ్లకు సత్యం కూడా లేదు, అసత్యవంతంగా ఉంటారు. తేషు విద్యతే, వాళ్ళలో ఇదేది కూడా కనిపించదు. సో అసురీ గుణాలు గలవారు చేయవలసిందేదో చేయరానిదేదో తెలియదు, వాళ్ళకి శుచిత్వం కానీ సదాచారం కానీ సత్యం కానీ వాళ్ళ యందు కనిపించదు అని చెప్తున్నారు. సో అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. సో అసత్యమని ఈ జగత్తంతా, అప్రతిష్టం ఆధారం లేనిదని ఈ జగత్తు, జగదాహురన్ ఈశ్వరం, ఈ జగత్తు అనీశ్వరం అంటే నియామకుడు లేకుండా, ఈ జగత్తుకు ఎవరు నియామకుడు, పరమేశ్వరుడు అనేవాడు లేడు అని వాళ్ళు అనుకుంటారు. ఈ జగత్తంతా కూడా అసత్యము, ఆధారం లేనిది అనుకుంటారు. అపరస్పర సంభూతం అంటే కారణం లేకుండా పుట్టింది, అది ఆటోమేటిక్గా ఏదో అలా పుట్టింది, దీన్ని భగవంతుడు అనేవాడు ఉన్నారు, ఆయన సృష్టించారు అనే నమ్మకం వాళ్ళకి లేదు. ఈ జగత్తు ఏదో దానంతట అదే పుట్టింది అనుకుంటారు. కిమన్యత్ కామ హైతుకం, కాబట్టి కిమ్ అన్యత్ వేరే కారణం ఏమీ లేదు, ఏదో దానంతట అదే ఈ జగత్తు పుట్టినది. ఇది కామహైతుకం అంటే కేవలం కామమే కారణం, అంటే ఈ జగత్తులో మన కోరికలు తీర్చుకోవటమే దీనికి రీజను. ఈ జగత్తుకు, ఈ ప్రపంచంలోకి వచ్చామంటే మన కోరికలు తీర్చుకోవడానికి వచ్చాము అని అనుకుంటూ ఉంటారు. కాబట్టి ఈ జగత్తు అసత్యము, ఆధారం లేనిది, దీనికి ఎవ్వరూ నియామకుడు అనేవాళ్ళు లేడు అని వాళ్ళు అనుకుంటూ సంగమాభిలాష అంటే ఈ జగత్తులో ఎంజాయ్ చేయటానికే మనం వచ్చాము, దానికే ఇది పుట్టింది ఈ జగత్తు, కామం తప్ప వేరే కారణం ఏమీ లేదు దీనికి అని వాళ్ళు అనుకుంటారు. ఈ అసురీ స్వభావులు, ఈ జగత్తంతా ఆ కారణమే భ్రాంతి అని. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానోల్పబుద్ధయః ప్రభవంత్యుగ్రకర్మాణ క్షయాయ జగతో హిత. సో ఈ దృష్టితో వాళ్ళు అవష్టభ్య, ఈ దృష్టితో వాళ్ళు ఉంటూ నష్టాత్మాను అంటే నష్టమైన ఆత్మ గలవాళ్ళు, అంటే
అంత బ్యాడ్ స్వభావం కలవాళ్ళు అయ్యి అల్పబుద్ధయ అంటే అల్పజ్ఞులు, బుద్ధి తక్కువగా ఉన్నవాళ్ళు, అంటే ఇంకా క్లియర్గా చెప్పాలంటే బుద్ధి లేని వాళ్ళు అని అర్థం. ప్రభవంత్యు అంటే చేస్తూ ఉంటారు, బిహేవ్ చేస్తారు. ఎలా ఉగ్రకర్మాణ అంటే భయంకరమైన పనులు చేస్తూ ఉంటారు. ఈ రకమైన దృష్టితో వాళ్ళు ఉండి, ఏ రకమైన దృష్టి, ఈ జగత్తంతా ఆటోమేటిక్గా వచ్చింది, దీనికి ఏమీ ఈశ్వరుడు అనేవాడు, ప్రభు అనేవాడు లేడు, మనం కోరికలు తీర్చుకోవటానికి ఇక్కడికి వచ్చాము అనే ఫీలింగ్తో వాళ్ళు నష్టాత్మను, వాళ్ళు సరి అయినటువంటి మనస్తత్వం లేక బుద్ధి కూడా నశించి ఉగ్రకర్మలు చేస్తూ ఉంటారు, ఉగ్రకర్మలలో నిమగ్నం అవుతూ ఉంటారు. క్షయాయ జగతో అహిత, వాళ్ళు క్షయాయ అంటే నాశనం, జగత్తు నాశనం కోసం, జగత్తుకి హితం కానటువంటి హితం కాని బెనిఫిషియల్ కాని పనులు చేస్తూ ఉంటారు. కాబట్టి నష్టాత్ములు, అల్పబుద్ధులు అయినటువంటి ఈ అసురీ స్వభావం ఉన్నవాళ్ళు ఇలాంటి అభిప్రాయాలతో ఏం చేస్తారంటే జగత్తుకు అహితములైనవి, జగద్వినాశకరమైనవి అయినటువంటి ఆ ఘోర కర్మలలో నియుక్తులై ఉంటారు అని చెప్తున్నారు. ఇది మనం ఇక్కడ ఈ ఎగ్జాంపుల్, ఈ చిత్రం కూడా చూద్దాము, అప్పుడు మనకు క్లియర్గా అర్థమవుతుంది. ప్రభవంతి ఉగ్రకర్మాణ, వాళ్ళు ఉగ్రకర్మలు చేస్తారు. ఇక్కడ ఈ రోజుల్లో మనం వాళ్ళు భయంకర పనులంటే ఈ బాంబులు వేయటం, లేదంటే ఎవరినైనా వెళ్ళి వాళ్ళ బిల్డింగులు పడగొట్టడం, బిల్డింగులు నిప్పు పెట్టడం, లేదంటే ఇట్లాంటి చెడు పనులు ఏది చేసినా అది అసురీ స్వభావమే. మరి అది ఏమిటి? దారుణమైన పని, ఎవరికి అందరికీ కీడు కలిగించే పని, జగత్తుకు అహితం బెనిఫిషియల్ కాని పని, జగత్తుకు క్షయాయ అంటే జగత్తును అంటే నాశనం కోసం, వినాశనం కోసం చేసేటటువంటి ఈ పనులన్నీ కూడా అల్పబుద్ధులు అయినటువంటి అసురీ సంపద కలవారు చేస్తారు, ఇలాంటి దృక్పథంలో ఉండేవాళ్ళు అని చెప్తున్నారు. నెక్స్ట్ శ్లోక. కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్విత మోహాద్ గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే శుచివ్రత. కామం ఆశ్రయించి దుష్పూరం అంటే తృప్తి కూడా పొందకుండా, దంభమాన మదాన్విత, దంభం అంటే గర్వంతో, మానం దురభిమానంతోనూ, మదం అంటే పొగరన్నమాట, దాంతో కూడుకున్న వారై, మోహాద్ గృహీత్వ అంటే మోహం వలన మోహాన్ని అలవర్చుకుని, అసద్గ్రాహాన్ అంటే అశాశ్వతములైన వాటిని ప్రవర్తిస్తారు. ఎవరు? అశుచివ్రత అంటే అపవిత్ర వ్రతులు. సో పూరింపశక్యం కాని కామంతో అంటే తీర్చుకోలేనంత కోరికలతో, విపరీతమైన దురాశ అన్నమాట, ఒక ఆశ తర్వాత ఒక ఆశ, అలా తీర్చుకోలేనటువంటి కోరికలను ఆశ్రయించి గర్వంతో, అహంకారంతో ఉండి ఆ భ్రాంతిలో ఉంటూ ఈ అసురీ స్వభావులు అశాశ్వతమైన వాటి పట్ల ఆకర్షితులై ఎప్పుడూ కూడా అపవిత్రులు అవుతూ ఉంటారు అని చెప్తున్నారు. ఇంకా చింతామ పరిమేయాం చ ప్రళయాంతాముపాశ్రిత కామోపభోగపరమా ఏతావదితి నిశ్చిత ఆశాపాశశతైర్బద్ధ కామక్రోధపరాయణ ఈహంతే కామభోగార్థం అన్యాయేనార్థ సంచయాన్. సో ఇంద్రియ తృప్తి కోసమే మానవుల యొక్క ముఖ్యావసరం అని వాళ్ళు విశ్వసిస్తారు. అంటే ఇంద్రియాలను తృప్తిపరచుకోవటమే మన యొక్క అవసరము అని వాళ్ళకు గాఢ నమ్మకం అన్నమాట. సో ఆ నమ్మకంతో వాళ్ళ జీవితాంతం వరకు కూడా ఎప్పుడూ విపరీతమైన దుఃఖంతోనే ఉంటారు. ఎందుకు? మరి వేలాది ఆశపాశాలు, ఇక అంతులేని ఆశ, ఒకటి నిండితే ఒకటి తీరితే ఇంకొకటి, ఎప్పుడు ఏదో లేదనే అసంతృప్తితో ఇంకా కోరికలతో బద్ధులైపోయి కామక్రోధాలలో నిమగ్నమై, మరి అంతే కదా, ఎప్పుడూ ఏదో లేదనే అసంతృప్తి, చిరాకు, కోపము, అశాంతి, ఈర్ష్య అన్నీ కూడా కలుగుతూ ఉంటాయి. వాటిల్లో నిమగ్నులై ఇంద్రియ భోగం కోసం వాళ్ళు అధర్మ మార్గంలో ధనాన్ని గడిస్తారు అని చెప్తున్నారు. సో
ఇది మనం ఇక్కడితో ఈ చాప్టర్ 12 శ్లోకాస్ చూసాం. మొత్తం మనకు 24 ఉన్నాయి. సో రేపు మిగిలిన 12 చూడొచ్చు. మీకు క్వశ్చన్స్ ఏమి లేకపోతే మరి క్లాస్ క్లోజ్ చేయొచ్చు. ముందు నేను క్లోజింగ్ చేసిన తర్వాత ఎవరైనా ఈలో క్వశ్చన్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి, లేదంటే క్లాస్ ఎండ్ చేద్దాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్వశ్చన్స్ ఏమి లేదంటే ఎండ్ చేద్దాం మరి. ధన్యవాదాలు.